మనిషిని మనిషిగా గౌరవించాలి. మనిషి పుట్టగానే స్వేచ్ఛాజీవిగా అవుతాడు. తనకి మాట్లాడేటువంటి వాక్ స్వతంత్రం ఉండాలి. సమాజంలో జరుగుతున్నటువంటి అన్యాయాలను, ఇది అన్యాయం, ఇది న్యాయం, ఇది నిజం, ఇది అబద్ధమైనటువంటి చెప్పేటువంటి హక్కు ఉండాలి. మనిషికి ఏవైతే హక్కులు ఉన్నాయో ఆ హక్కులు మానవులకు చెందాలి అనేసి ఈరోజు ఆనాడు బాలగోపాల్ గారు మరి మనిషిని ఎప్పుడు గౌరవించబడతారో, వాళ్ళ హక్కులు వాళ్ళకి ఎప్పుడు చెందుతాయో ఆ రోజే నిజమైనటువంటి స్వతంత్రం అనేసి చెప్పడం జరిగింది. అదేవిధంగా ఈరోజు బాలగోపాల్ బాటలోనే మేము కూడా నడవడం అనేది జరుగుతుంది. నిజంగా ఇప్పుడున్నటువంటి సమాజంలో మనిషికి ఉన్నటువంటి విలువలను గుర్తించట్లేదు, మానవ విలువలను గుర్తించట్లేదు. వాళ్ళకు చెందేటువంటి హక్కులు కూడా ఈరోజు దుర్వినియోగం అవుతున్నాయి. ప్రశ్నించబోతే మరి ప్రశ్నించకుండా ప్రభుత్వాలు చేస్తున్నాయి. మరి ఎన్నడూ మనం ప్రశ్నించేది మన జీవన విధానం ఏంటి అనే విషయం పైనే ఈరోజు మనం అందరం కూడా మాట్లాడవలసిన అవసరం ఉంది. మేధావులుగా ఈరోజు మనం మాట్లాడకపోతే మరి సామాన్యులు ఎలా మాట్లాడగలుగుతారు? మాట్లాడేటువంటి స్వతంత్రం ఈరోజు లేకపోతే మరి ఎప్పుడు ఉంటుంది అనేటువంటి విషయం పైన మనం ఈరోజు తప్పకుండా చర్చించవలసిన అవసరం ఉంది. బాలగోపాలన బాటలో మనం నడవవలసిన అవసరం కూడా ఉంది. అందుకనే మిత్రులారా, ఇందులో బాగా పెద్ద సంఖ్యలో ఉండరు, తక్కువ మంది ఉన్నప్పటికీ గంజాయి వనంలో తులసి మొక్కలాగా నిత్యం వర్క్ చేస్తారు. తులసి మొక్క ఎంత ఆక్సిజన్ ఇస్తుందో ఆ విధంగానే మానవ వేదికలో పనిచేసేటువంటి భక్తులంతా కూడా, కార్యకర్తలంతా కూడా మరి నిత్యం పనిచేస్తూనే ఉంటారు ప్రజల కొరకు. ఎక్కడ సమస్య ఉంటే అక్కడ మేము ఉన్నామనేసి వెళ్ళడం అనేది జరుగుతుంది. ఎక్కడ సమస్య ఉంటే అక్కడ వెళ్ళాలి అనేటువంటి విషయాన్ని మాకందరికీ, కార్యకర్తలందరికీ కూడా బాలగోపాల్ గారు చెప్పడం జరిగింది. అందుకనే ఆయన బాటలోనే మేము ప్రయాణం చేయడం అనేది జరుగుతుంది. మేము మార్నింగ్ 10 గంటలకే స్టార్ట్ చేయాలనుకున్నాము, కానీ చేయలేకపోతే ఈరోజు మనిషిగా చూడడం, సమాజానికి పాలకులకు నేర్పించే పోరాటమే మానవ హక్కుల పోరాటం అని ఏదైతే నినాదం ఉందో దానికి మనం అందరము, అన్ని వర్గాల ప్రజలు ముందుకు తీసుకోవాల్సిన అవసరం ఉంది. భూమి ప్రజాస్వామ్యం, స్వాతంత్రం కోసం, జనతా ప్రజాతంత్ర విప్లవం కోసం పనిచేయడం మన మానవుని యొక్క హక్కు. ఈ హక్కును కాలరాసే హక్కు ఏ రాజ్యాంగానికి, ఏ పాలకులకు, ఏ లక్షలాది సాయుధ వర్గాలకు భయపడకుండా ఆర్ఎస్ఎస్ నిర్బంధ విధానానికి వ్యతిరేకంగా పోరాటం చేయగలరు. ఈరోజు పోరాటం చేస్తేనే, పోరాటంలో భాగంగానే మన హక్కులు సాధింపబడతాయి. పోరాడితేనే మన సమస్యలు పరిష్కారం అవుతాయి. మన హక్కుల సాధన కోసం కులాలతో సంబంధం లేకుండా, మతాలతో సంబంధం లేకుండా, ప్రాంతాలతో సంబంధం లేకుండా అన్ని వర్గాల ప్రజలు ఐక్యమై పోరాడిన రోజే మన సమస్యలు పరిష్కారం అవుతాయని నమ్ముతూ ఈరోజు ఈ సమావేశానికి నేను
భేదాలు రాజకీయాలు మనంతా ఒక్కటనే భావన ఎప్పుడైతే వస్తుందో అప్పుడే మనం నిజమైన స్వాతంత్రం పొందినట్టు. బాలగోపాల్ గారు వాళ్ళ జీవితాన్ని సమాజ శ్రేయస్సు కోసం, ప్రజా శ్రేయస్సు కోసం, మానవ హక్కుల కోసం త్యాగం చేసిన గొప్పవాడు. చూడండి, ఎప్పుడైతే గొప్పవాళ్ళు తన కోసం ఏది ఉండదు, వాళ్ళు సంపాదించిన వాళ్ళంతా సమాజంలో ఉంటారు. ఇక్కడ చాలా మంది యువత ఉన్నారు. ఇక్కడ యువత మీరు తెలుసుకోవాల్సింది ఒకటి, ఎప్పుడైతే మహానుభావుల వరే ఆదర్శాలను మనం పాటిస్తూ గొప్ప ఆదర్శాలను మనం పాటించినట్లయితే ఆ పెద్దవాళ్ళు గొప్పవాళ్ళు అనుకునే తొందరలోనే మనం నెరవేరుతుంది. ఇదంతా యువతలో కంటే యువత చేతుల్లో మనం పుస్తకాలలో చాలా చదువుతున్నాం. ఇలా ఉండాలి, అలా ఉండాలి, ఇలా హక్కుల కోసం పోరాడాలి అని వింటూ ఉంటాం, చదువుతూ ఉంటాం. కానీ మీ కళ్ళ ముందే అలాంటి భావాలు నిజం చేస్తూ ప్రజా జీవితం కోసం తమ వ్యక్తిగత జీవితాలను కూడా పనిగా పెట్టి చేస్తున్న గొప్ప వాళ్ళు మీరు ముందున్నారు. విద్యార్థులు మీరు ఒకటి తెలుసుకోవాలి, ఎప్పుడైతే సమాధానం కోసం అందరూ ఒక్కటైన భావన ఎప్పుడైతే మన మనసులో వస్తుందో అప్పుడే నిజమైన అర్థం. ఆ మహానుభావులు పోరాటం చేసిన దానికి నిజమైన అర్థం. కేవలం రాజకీయాల్లో రాసి ఏదో పుస్తకాలు రాసుకోవడం కానీ సమాజంలో ఇంకా దానికి అంత సరైన అవగాహన లేనటువంటి ఈ పరిణామాలు చూస్తున్నాం. ఎవరైనా చూడండి, మన గ్రామాల్లో మండలాలు ఎక్కడైనా సరే ఉన్నత స్థాయి వర్గాల వారు అధికారం కాకపోతే ఒక సాధారణ వ్యక్తి అతను మాట్లాడిన సందర్భమైనప్పటికీ కూడా అతనికి ఎలాంటి గాలి లేకపోవడం, దానికి కారణం మనుషులంతా ఒకటే అనేసి ఇంకా పబ్లిక్లో అవగాహన మరి అదే నమ్మకం ఒకటే మంచిగా చూడాలని లక్ష్యంగా పెట్టుకొని ఏదైతే మానవాళిలో వేదిక ఈ సభని కండక్ట్ చేస్తుందో ఆ సభకి ప్రత్యేకించి నేను మనస్ఫూర్తిగా ధన్యవాదాలు చెప్తున్నాను సార్. ఎందుకంటే సొసైటీకి అత్యంత ప్రధానమైన లక్ష్యం నేను ఈ సభలో లభించాను. ఎందుకంటే మనిషిని ఒక మనిషిగా చూడడం అత్యంత ఒక ప్రధానమైన అంశం. ఇలాంటి గొప్ప సభలో నేను ఇక్కడ హాజరైనందుకు నేను చాలా గౌరవిస్తున్నాను. నాకు ఈ అవకాశం ఇచ్చినందుకు ప్రతి ఒక్కరికి ధన్యవాదాలు చెప్తూ ముగిస్తున్నాను. ఇంతకు ముందు చెప్పినటువంటి వక్తలు ఆ మాటల్లో చూసినట్లయితే ముఖ్యంగా ఇటువంటి మహాసభలు అనేవి గ్రామంలో గ్రామ స్థాయిలో ఉన్నటువంటి ప్రజలు మహిళలకు తెలియపరచాలి. ఎందుకంటే ఇటువంటి సభలు ఏర్పాటు చేయడం వలన మనం ఎవరైతే ప్రతి ఒక్క మహాసభకి పాల్గొంటూ వింటున్నాం, మనమంతా మనం ముందుండి మన ఆటలను తెలుసుకుంటూ ముందుకు వెళ్తున్నాం. తప్పితే ప్రజల్లో అవగాహన రావాలి, మహిళలకు పూర్తి స్థాయిలో వృత్తులపైన తెలియపరచాలి అంటే తప్పకుండా మనం మన గ్రామాల్లో గ్రామ స్థాయి నుంచి ఇటువంటి కార్యక్రమాలు చేపట్టాలని నేను మానవ హక్కుల వేదిక వారిని కోరుతున్నాను. ఎందుకంటే చాలా మంది యువత ఈరోజు చదువుతున్నటువంటి చదువుతో పాటు సమాజంలో జరుగుతున్నటువంటి మార్పులు ఏవైతే ఉన్నాయో వాటిపైన దృష్టి సారించడం లేదు. చదువు, ఉద్యోగం, పెళ్లి, కుటుంబం. సో ఇటువంటి తరుణంలో ఇటువంటి వేదికలు తప్పకుండా ఈరోజు సమాజంలో జరుగుతున్న దోపిడీ ఏదైతే ఉందో ఆ దోపిడీని గుర్తించేలా తప్పకుండా యువతకి మనం ఇటువంటి అవగాహన సదస్సులు ఏర్పాటు చేసి వాళ్ళకు అవగాహన ఇచ్చినట్టయితే
మరి ఆ రోజు